हाई अंदर की नमस्कार वेलकम बैक टू योगा हेल्थ एंड गार्डनिंग वेल्थ इवा केक वीडियो अन्ट लास्ट वीडियो में केसानवरकोसमें कदा इदेमो चलवा पापदे थर्ड बर्थडे तन की चसान अं वेरे के आर्डर इच्छा बट ने चेयरान यूनिकॉर्न केक थीम एला चूँ फस्ट टाइम फुल बैच स्टाइल ट्राई चसान सो अंदुकने अभी हिटा फ्लॉप लास्ट चूस्ते अर्थम हो सो स्टे ट्यून टू योगा हेल्थ एंड गार्डनिंग वेल्थ नेन इकड़ा टू कप्स तो केक चेस्तुन्नानु सो दानिकि नेनु फोर एग्स अंटे ओक कप की फोर एग्स अंटे टोटल गा एट एग्स अन्नमाट फस्ट सेपरेट चेसी एग् वैट एग् लो एग् वैट नी इलागा बीट चेसुकोवाली बागा इला बीट चेसुकुंटू कोद्दी मन इप्पुडु शुगर नी टू टू थ्री बैचेस किंद मन याड चेसुकुंटू कलुपुकोवाली मन की स्टिफ पीक्स वे वरक मन बैटर इला बीटर तो तिपाली चेत मन चला मरी इंत पर्फेक्ट पीक्स अने रा दीन वाल मन की केक अने चाल फ्लफी अवतनी मन मुझे सपरेट पेक यन मन बीटे वेसमें टू टू थ्री टाइम्स वेसकोवाले ओकसारे वेसुकोकुंडा इप्पुडु मनं वन कप की वन टेबल स्पून वेसुकुंटां सो टू कप्स काबट्टी टू टेबल स्पून्स वेनिला एसेंस वेसुकुन्नां केक चेसेटप्पुडु चाला सिंपल स्टेप्स मनं फॉलो अयिते चाला बागुस्तदन्नमाट मनं तप्पकुंडा मनं तीसुकुने गोधुम पिंडैना मैदा पिंडैना चक्कगा जल्लिंचुकोवाली दांतो पाटे बेकिंग सोडा बेकिंग पौडर మీరు ఆల్రెడీ ఇంతకు ముందు కేక్ వీడియోస్లో చూస్తే మీకు అర్థమై ఉంటుంది నేను ఎంత క్వాంటిటీస్ తీసుకుంటానో ఒక కప్పుకి అయితే మనం ఒక టేబుల్ స్పూన్ బేకింగ్ పౌడర్ అండ్ హాఫ్ టేబుల్ స్పూన్ బేకింగ్ సోడా తీసుకుని మనం కలుపుకోవాలి జల్లించుకోవాలి పూర్తిగా జల్లించుకున్నాక మనం ఒక 4 టు 5 బ్యాచెస్ లాగా మనం పిండిని వేసుకుని కలుపుకోవాలి సో ఇదన్నమాట మెయిన్ స్టెప్ మనం ఇక్కడ బాగా చక్కగా కలుపుకోవాలి कट एंड फोल्ड अनवसर जस्ट मन किंदी पैकी लेते पिंडी इंका बाग फ्लफी वस्तु एंकं इप्डवरकू मन स्टिफ पीक्स वरकू मन बीटर तो बीटा कदा सो अदंत पोक चाल फर्म कल ఇక్కడైతే మీరు బాగా అబ్జర్వ్ చేయండి మీకు లాస్ట్ లో చెప్తాను విషయం ఏంటనేది ఇక్కడ మనం ఆయిల్ గాని అంటే ఫ్లేవర్లెస్ ఆయిల్ గాని ఘీ గాని బటర్ గాని వేసుకోవాలి హాఫ్ కప్ వేసుకున్నాను అంటే ఒక కప్ కి 1/4 కప్ వేసుకోవాలి ఇక్కడ నేను 2 కప్స్ కాబట్టి హాఫ్ కప్ తీసుకున్నా బటర్ కొంచెం థిక్ అయితే కొంచెం మనం పాలు వేసుకోవచ్చు నేను ఒక 2 టేబుల్ స్పూన్స్ వేసుకున్నాను यह बैटर ने नेनु त्री पोर्शन डिवाइड चेसुकुन्नानु रेड कलर वेसानु इला पिंक सेकंड वन वच्चेसि पर्पल वेसानु पर्पल वेसाकेमो अदि कोंचेम लाइट ब्रिंजल अंड पिंक कांबिनेशन लोने वच्चिंदि थर्ड वन वच्चेसेटप्पटिकि नेनु आ बैटरे अलागे उंचेसानु जस्ट ऊर्ने कलर वेरिएशन्स गुरिंचि कलर्स कलिपानु अन्नमाट अंटे यूनिकॉर्न थीम कलर्स पिंक वायलेट इयन्नी कलिपि नेनु चेसानु सो बैटर नैते नेनु फस्ट बटर तो ग्रीस चेसी बटर पेपर वेसेसी कलर्स अन्नी कोंचेम वेरिएशन रावालनि चेप्पि डार्क लाइट अंड इंका थर्ड कलर इदी इयन्नी वेसी चोको चिप्स वेसानन्नमाट ओवेन अक्कर्लेदंडि असलु केक्स की सिंपल गा इलाग मनं प्री हीट चेसुकोवच्चु मन दग्गर बागा दलसरिगा उन्न ओक किंद पैन तीसुकोवच्चु नॉन स्टिक ऐटम तीसुकोवच्चु एदो ओकटि तीसुकोवच्चु सो नेनु अला दलसरिगा उन्नदि तीसुकोनि प्री हीट चेसुकुन्न ओक 10 मिनिट्स हाई लो पेट्टि ఊట్నే కల్పన అన్నమాట కొంచెం డిజైన్ ఏదో ఒకటి వస్తది కదా అని ఇంకా కుక్ అవ్వాలి సో ఇంకా ఒక 10 మినిట్స్ దన్నలాగా కుక్ అవుతుందని వదిలేసి ఇప్పుడు నేను ఐసింగ్ కి ప్రిపేర్ చేస్తున్నాను ఇదైతే విప్పింగ్ క్రీమ్ అన్నమాట
విప్పింగ్ పౌడర్ దొరుకుతుంది, ఈక్వల్ అమౌంట్ మిల్క్ అండ్ పౌడర్ తీసుకుని కొంచెం కొంచెం వేసుకోవాలి. మిల్క్ మాత్రం పౌడర్ ఫస్ట్ వేసేసుకుని కొంచెం మిల్క్ యాడ్ చేస్తూ మనం బీచ్ చేయాలి. ఇది కరిగిపోతుంది కాబట్టి కింద మనం ఐస్ క్యూబ్స్ వేసుకుని చేసుకోవాలి. ఒకసారి పాలు వేసేస్తే మనకి జారుగా అవుతుంది, సో కొంచెం కొంచెం పాలు యాడ్ చేస్తూ మొత్తం పాలు అన్ని పట్టేస్తాయి, ఈక్వల్ అమౌంట్ అన్నమాట. ఇదైతే సేమ్ మనం థియేటర్స్లోకి వెళ్తే బటర్ స్కాచ్ ఐస్ క్రీమ్ తింటాం కదా ఫ్లేవర్, సేమ్ అదే వచ్చింది టేస్ట్ అయితే. అండ్ ఇది కూడా 3 పోర్షన్స్ కింద తీసుకున్నాను, ఒకటి వైట్, ఒకటేమో పింక్ అండ్ ఇంకోటేమో వైలెట్. ఇదంతా కూడా మనకి ఐసింగ్ చేసేదానికి కలర్స్ని అయితే కలుపుకున్నాను. నేను ఈ ఐసింగ్ చేసే లోపలికి నాకు కేక్ అనేది పర్ఫెక్ట్గా బేక్ అయిపోయింది. అన్ఈవెన్గా ఉన్న పార్ట్ని అయితే తీసేస్తున్నాను. కేక్ అయితే చక్కగా స్పంజీగా వచ్చిందనమాట. మనకి ఇప్పుడు కేక్ బేస్ రెడీ అయిపోయింది అండ్ మనకి క్రీమ్ రెడీ అయిపోయింది. ఇప్పుడైతే ఫాండెంట్ అనమాట, ఫాండెంట్తో చిన్న చిన్న మన డెకరేషన్ చేసుకోవడానికి సంబంధించిన వీటితో అయితే ట్రై చేయొచ్చు. సో నేను ఈ ఫాండెంట్ని తీసుకుని మనకి ఇలాగ వస్తుందన్నమాట ప్యాకింగ్లో, ఇది ఫ్రిడ్జ్లో మనం స్టోర్ చేసుకోవచ్చు. ఈ కలర్స్ కలిపింది కూడా మనం ఒక కొన్ని డేస్ వరకు ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు ఏమైనా ఎక్సెస్ మిగిలితే. సో ఇది ఫస్ట్ టైం నేను చేస్తున్నాను కాబట్టి నాకు ఫస్ట్ కొంచెం ఒక 1-2-3 పీసెస్ చేసినప్పుడు నాకు కొంచెం ఎక్స్పీరియన్స్ వచ్చేసి మనకి ఈజీగా ఎలా తీయాలనేది అర్థమైంది. అండ్ ఇవన్నీ మీకు నేను డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను, మీకు నచ్చితే తీసుకుందరు కానీ. నేను కూడా సర్చ్ చేసి నాకు ఈ లెటరింగ్స్ అవి కావాలి, పిల్లలకి ఇలా లెటర్స్ నెంబర్స్ ఉంటే బాగుంటుంది అనిపించింది. కాకపోతే తీసేటప్పుడు కొంచెం కష్టం అనిపించింది ఓన్లీ ఈ లెటర్స్ వరకు. అదే నాకు ఈ ఫ్లవర్ కటర్స్ బటర్ఫ్లై కటర్స్ ఉన్నాయైతే చాలా బాగున్నాయి, కొంచెం ట్రిక్ మనకు తెలిస్తే మనకి ఈజీగా వస్తాయి, చేస్తుంటే మనకి ఐడియా వస్తుందిలేండి. ఈ షేప్ కటర్స్ని జస్ట్ మనం అలా మూమెంట్ ఇస్తే ఈజీగా వచ్చేస్తుంది అన్నమాట. ఫస్ట్ నేను కొంచెం కష్టపడ్డాను ఒక 2-3 చేసినప్పుడు, థర్డ్ టైంకి నాకు కాన్సెప్ట్ అర్థమైంది. ఇప్పుడు నా థీమ్ వచ్చేసి యూనికార్న్ కాబట్టి ఒక చిన్న బుల్లి యూనికార్న్ని తయారు చేస్తున్నాను. నేను డైరెక్ట్గా టర్న్ టేబుల్ మీద క్రీమ్ అప్లై చేసి పెట్టేస్తున్నాను, ఎందుకంటే నేను ఇలాగే తీసుకెళ్దామని చెప్పి బతిరేక్ కూడా అనుకుంటాను. ఎందుకంటే నా దగ్గర కింద కార్డ్బోర్డ్ షీట్స్ లేవు, సో అందుకనే ఇంకెళ్ళి దీని మీద పెట్టేశాను.
ఫైనల్ గా కేక్ అయితే ఇలా రెడీ అయిపోయిందన్నమాట. దీని అవుట్పుట్ అయితే నాకు బాగా నచ్చింది, చూసిన వాళ్ళందరూ కూడా చాలా బాగుందన్నారు. అండ్ మీకు నచ్చితే కనుక తప్పకుండా కమెంట్ చేయండి. కొంచెం ప్రాసెస్ ఎక్కువైనా చాలా ఇష్టంగా చేశాను. ఓకే, ఇప్పుడు మనం బర్త్డే పార్టీకి అయితే వెళ్ళిపోయాం. So happy birthday to Tanshi dear. Happy birthday to you. సో ఇప్పుడైతే మీకు కేక్ రివ్యూ అయితే చూపిస్తున్నాను. ఇది కొంచెం మనకి హార్డ్ వచ్చింది, ఎందుకంటే నేను ఫ్రిడ్జ్లో స్టోర్ చేయడం ఒకటైతే, ఇంకోటి కొంచెం మనం పిండి వేశాక ఎక్కువసేపు తిప్పేసాం దానివల్ల అనమాట. అదొక్కటే చిన్న మీరు అడ్జస్ట్ చేసుకుంటే, అంటే ఫర్మ్గా తిప్పుకుంటూ ఉంటే మనకి ఇది రెక్టిఫై అవుతుంది. ఫైనల్గా అయితే అంతా సూపర్గా వచ్చింది, ఒక 5% ఆ చిన్న మిస్టేక్. చూసారు కదండి వీడియో, కేక్ అయితే సూపర్ అంటే సూపర్ వచ్చింది, 95% హిట్ అయినట్టే. ఆ 5% ఏంటంటే కొంచెం ఎక్కువ కలపడం వల్ల, అంటే మనం చాలా ఫర్మ్గా కలుపుకోవాలి పిండి వేసాక. అక్కడ ఏంటంటే కొంచెం ఎక్కువ కలపడం జరిగింది. మా వాళ్ళు వచ్చారు కదా, మా వాళ్ళు చేతులు అన్న మీరు గమనిస్తే కనిపించి ఉండొచ్చు, కలుపుతూ ఉంటారు వచ్చి. నాకు మంచి హెల్పర్స్ అనమాట అలాంటి విషయాల్లో. కేక్ కొంచెం హార్డ్నెస్ అక్కడ వచ్చింది, మనం చాలా ఫర్మ్గా కలుపుకోవాలి. ఆ విషయం ఒకటి మీరు నోటీస్ చేసుకోండి. ఇంకా సేమ్ టు సేమ్ ఇలా చేసుకుంటే సేమ్ మనకి బేకరీ స్టైల్లో కేక్స్ వచ్చేస్తే మనం బయట నుంచి కొనుక్కోకర్లా. నేను చేశానంటే మీరు అందరూ కూడా చక్కగా చేసేయచ్చు. మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తే. ఓకే, నేను నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్, బై బై.